మీరు చూస్తున్నారు, ఈయనంత ఎఫర్ట్ పెట్టారు. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ సో మచ్. సారీ, మిమ్మల్ని నవ్వించాలని అనుకున్నాను, నేను ఏడ్చాను ఇక్కడ. ఫస్ట్ టైము సినిమా నేను ఎప్పుడు ఫస్ట్ సినిమా తీసినప్పుడు కూడా ఆడవలేదు, కానీ ఈ సినిమా మొత్తం. అలాగే నాకు సపోర్ట్ చేసిన నా ఫ్యామిలీ, నా వైఫ్ స్పందన, అలాగే నా పిల్లలు ప్రియా, కేదార్, నీతా, నెక్స్ట్ నా డైరెక్షన్ డిపార్ట్మెంట్, నా సైనికులు చచ్చిపోయారు ఒక్కొక్కళ్ళు. నేను అందరినీ సక్సెస్ మీట్లో ఒక్కొక్కళ్ళని పరిచయం చేస్తా. ఇక్కడ పనిచేసిన డిఓపి కానీ, ఆర్ట్ కానీ, ప్రతి ఒక్కళ్ళకి పేరు పేరులో చాలా థ్యాంక్స్. ఎవరైనా మర్చిపోతే క్షమించండి. నాకు ఇప్పుడు మాట్లాడరావు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సుందర్. థ్యాంక్ యూ సో మచ్ మారుతి గారు.